มาพี่น้อง ตำซั่ว ตำซั่วข้าวปุ้น มาเด้อ มาเด้อ คืออยากกินไหม ตำกินเองเลย มาพี่น้องมา มาเด้อ โอ้ย มดกัดขาข่อย มดมีปีกกัดมันเลยเจ็บ มา มา ตำซั่วข้าวปุ้น ข้าวปุ้นแห้ง เขาลวกเอาเนี่ย เสียอย่างเดียวบ่มีผักกาดดอง กินนี่แล้วจั่งสิอาบน้ำ แซ่บ หาหยัง ปลาดำ ปลาทับทิม มาเด้อพี่น้องเด้อ แซ่บแซ่บ แซ่บ แซ่บนำปลาแดก มีหมากสะตอคุยคือสิคัก ขาดกะปูเนาะ ปูดอง ไปซื้อมาดองเองอะ ปูนา ไปตลาดเห็นก่อนสิซื้อมาดองเอง ดองไว้กิน ดองไว้ใส่ตำ เผ็ดขนาด เผ็ดพี่น้องเอ้ย เผ็ดจนบ่อยากเว้าหยังหรอก หูอื้อไปละ หากอยาก มันแซ่บ อยากเว้านี่ให้ฟัง เมื่อคืนนี่ฝัน หาก็คิดพ้อ ฝันว่าเจ้าของมีลูกน้อย ลูกผู้หญิง อาบน้ำให้มัน คลอดมาใหม่ๆ อาบน้ำสระผม สระไปสระมา ผมมันยาวออก ยาวออก ยาวออก ผมมันน่ะ ตกใจไปเลย โอ๊ย พ่อใหญ่ว่ะ ลูกเจ้าข้อยสระผมมันคือยาวออก ยาวออกว่ะผมอ่ะ ก็ดีตั๊วว่ะ ผัวข้อยว่ะ ได้ลูกผู้หญิง ขาวๆ อวบๆ ว่ะ ว่าคลอดเองซ้ำเด้ ในความฝัน คลอดมาแล้วก็อาบน้ำให้มันเอง จักคลอดไสบ่ฮู้ บ่แม่นโรงพยาบาล คืออยู่เฮือนนี่ล่ะ จักอยู่เฮือนไสบ่ฮู้ เอาผ้ามาห่อ ไปต้มน้ำ ไปต้มน้ำ ว่าซั่น บอกผัวไปต้มน้ำ ไปต้มน้ำแล้วเอาน้ำอุ่นมาใส่กะละมังมา ข้อยสิอาบน้ำให้มันว่ะ พอตอนแรกข้อยก็เอาโตมันจุ่มลงน้ำเลย ล้างโตมันจนเขียว พอแล้ว มันเขียวบ่แล้ว มันหนาวหั่นว่าซั่น เด็กน้อยออกใหม่ มันอุณหภูมิมันคันได้แล้วมันหนาวใช่ได้วะ ข้อยก็เลยเอาผ้ามาห่อมันบัดนี้ หลังจากอาบน้ำแล้วล่ะครับ บัดนี้สระหัวให้มันบัดนี้ เอามือน่ะย้อนหัวค่ะ สระไปสระมาผัดยาวออก ยาวออก ยาวออก อันผมมันน่ะนะ ดำค่ะ ดำใส่ทั้งดำทั้งยาว ผัวละฮ้องใส่บัด นั่นแหละมันดีอะ ผมมันยาวหั่น สะเดิดตื่นเลยพี่น้องเอ้ย ข่อยนะ บ่เคยฝันแบบนี้จักเทื่อ กินนำเว้าความฝันให้ฟังนำ ขอโทษขออภัยเด้อพี่น้องเด้อ เจ้าฝันว่ากินงูอะ กินงูเหลือมว่าซั่น ฆ่ามันแล้วก็เอามาต้มกิน ว่าแม่มอนเป็นคนฆ่าว่าซั่น เอามาต้มสู่ข่อยกิน ข้อยก็ซดเอา ซดเอา ซดเอา คิดพ้อเป็นงูเป็นจกคอหักบัดนี้ ตอนกินบ่ได้คิดพ้อเป็นเนื้อหยัง เป็นขาวๆ ดอกว่ะ งูเหลือมน่ะ บัดนี้ ตัดเอาเทิง เอาฝันคนละมื้อเด้อ เว้าอยู่นี่ ฝันมื้อก่อนน่ะ จะมาฝันได้ลูก ฝันว่างูเหลือมมันสิมา มันสิมาอันเลื้อยหาข่อย ข่อยละท้วง แม่งู แม่งูว่ะ ไส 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 แล้วละเอาผ้ามันน่ะมาพันเคิ่งหนึ่ง เคิ่งท่อนเลย แล้วเอาท่อนหางน่ะไปต้มสู่กิน แล้วบัดนี้เคิ่งท่อนทางหัวมันน่ะ มันบ่ตายเว้ย มันบ่ตาย มันฟื้น มันฟื้นน่ะ มันเลื้อย เลื้อย เลื้อยเข้าป่า ระหว่างที่มันเลื้อยน่ะ มันกลายเป็นคนแม่ญิง เป็นคนแม่ญิงสีขาว ปาเปื่อยเลย เปื่อยเลย นี่เปื่อยออกมาแล้วก็เป็นแข้งเป็นขา เออ แต่บ่เห็นดอกหอยเพิ่นน่ะ เป็นแข้งเป็นขา แต่ว่าหางหม่องอันแม่มอนตัดน่ะ ก็ยังอยู่ มันก็เลื้อย เลื้อยเข้าป่าไปเลย แล้วก็เป็นคนแล่นเข้าป่าเลย แต่ว่าหางเคิ่งที่เฮาตัดน่ะ มันยังติดอยู่ในก้นเพิ่นนั่นแหละ ความฝันข่อยนะพี่น้องเอ้ย ฝันคือหนังนี่เลยเนาะ หรือว่าเบิ่งหนังเกินไปบ่ พอเผ็ด กางเกงมานา